ఒక అడవిలో సుమంగళి అనే పేరు గల ఒక పేద తల్లి చిలుక ఉండేది. ఆ తల్లి చిలుకకు మీనా అనే పేరు గల కూతురు చిలుక ఉంది. తల్లి చిలుక ఎంతో కష్టపడుతూ అడవిలోని కట్టెలు తీసుకొని వెళ్ళి ఆ అడవి పక్కనే ఉన్న ఊరిలో అమ్ముకొని వచ్చేది. అలా వచ్చిన డబ్బులతో కొంత డబ్బు ఆ అడవికి పెద్ద దిక్కుగా ఉన్న ముసలి రావణ్ గ్రద్ద దగ్గర దాచుకునేది. మిగతా డబ్బులతో ఇంటి సరుకులు తెచ్చేది. అలా రోజులు గడుస్తున్నాయి. మీనా చిలుక పెళ్ళిడికొచ్చింది. పెళ్లి చేయాలని అనుకుంది తల్లి చిలుక. అప్పుడు తన స్నేహితురాలైన ముసలి పిచ్చుక దగ్గరకు వెళ్ళింది. ఏంటే సుమంగళి, దారి తప్పి ఇలా వచ్చావు? ఏమీ లేదే, మీనా పెళ్ళిడికొచ్చింది. మంచి సంబంధం ఏదైనా ఉంటే చెబుతావు కదా అని ఇలా వచ్చాను. అవునులే, నాతో ఏదైనా అవసరం పడినప్పుడే ఇలా వస్తావు. అవసరం ఉన్నప్పుడు మొదట గుర్తుకు వచ్చేది స్నేహితులే కదనే. అందుకే మొదట నా అడుగు నీ గూటి దగ్గరకు వస్తోంది. ఆ తరువాతే ఎక్కడికైనా వెళ్తుంది. చెప్పావు కదా, మంచి సంబంధం నేను చూసుకుంటాను. నువ్వు వెళ్ళి ఆ రావణ్ గ్రద్ద దగ్గర దాచిపెట్టుకున్న డబ్బులు తెచ్చుకో. పెళ్ళికి ఖర్చులుంటాయి కదా. అవునే, సమయానికి భలే గుర్తు చేశావు. ఇప్పుడే వెళ్ళి తెచ్చుకుంటాను అని అక్కడి నుంచి తల్లి చిలుక బయలుదేరి రావణ్ గ్రద్ద దగ్గరికి వస్తుంది. రావణ్ గ్రద్ద సుమంగళి చిలుకను చూసి, ఈరోజు ఎంత తీసుకొచ్చావు సుమంగళి? ఈరోజు మీ దగ్గర దాచిపెట్టుకున్న డబ్బులను తీసుకెళ్ళడానికి వచ్చాను గ్రద్దగారు. లెక్క చూసి ఆ డబ్బులిప్పిస్తే నా కూతురు మీన పెళ్లి చేయాలని అనుకుంటున్నాను. ఆ మాట విని రావణ్ గ్రద్ద ఇంతకాలం తనలో దాగిన కపట ప్రేమను బయటపెడుతుంది. చూడు సుమంగళి, ఇంతకాలం నేను ఈ మాట కోసం ఆగుతూ వచ్చాను. ఇక నీ కూతురు మీనా పెళ్ళిడికొచ్చింది కాబట్టి నా మనసులోని మాటను బయటపెడుతున్నాను. రావణ్ గ్రద్ద ఏం మాట్లాడుతుందో సుమంగళి చిలుకకు అర్థం కాలేదు. అయోమయంగా రావణ్ గ్రద్దను చూస్తూ ఉండిపోయింది. నేను మీనా చిలుకను ఎప్పటినుంచో ఇష్టపడుతున్నాను. నువ్వు ఒప్పుకుంటే నేను పెళ్లి చేసుకుంటాను అని రావణ్ గ్రద్ద అనగానే సుమంగళి చిలుక చిరాకు పడుతూ, మీ ఆలోచన తప్పు. మీ వయసును దృష్టిలో పెట్టుకొని ఇంతకంటే ఇంకేం అనలేకపోతున్నాను. దయచేసి నేను దాచుకున్న డబ్బులు తిరిగి ఇప్పించండి. నేను వెళ్ళిపోతాను. ఏ డబ్బులు సుమంగళి? అప్పు కావాలా? ఆ మాట విని ఆశ్చర్యపోయింది సుమంగళి చిలుక. రావణ్ గ్రద్ద చెడు ఆలోచన అర్థం చేసుకున్న సుమంగళి చిలుక కంగారు పడుతూ భయపడుతూ బతిమాలింపుగా, గ్రద్దరాజా, ఈ అడవిలో ఏ పక్షి మిమ్మల్ని నమ్మలేదు. నేను నమ్మాను. నీ గురించి అన్ని చెడుగా చెప్పినా నువ్వు చెడ్డవాడివని తెలిసినా వయసు మీద పడుతుంది కదా, మార్పు వస్తుందని ఆశపడ్డాను. అందుకే నిన్ను నమ్మి నా డబ్బులు నీ దగ్గర దాచుకున్నాను. ఆ మాట విని ముసలి రావణ్ గ్రద్ద పగలబడి నవ్వుతూ ఉంటుంది. అది చూసి సుమంగళి చిలుక ఏడుస్తూ ఉంటుంది. ఎందుకేడుస్తావు సుమంగళి? నీ కూతురు మీనా చిలుకను నా కంటి పాపలా చూసుకుంటాను. నన్ను నమ్ము. నిన్ను నమ్మాను కాబట్టే కదా గ్రద్దరాజా, నేను నీ దగ్గర డబ్బులు దాచుకున్నది. నువ్వు నా దగ్గర డబ్బులు దాచుకున్నావు సుమంగళి. నేను దాచుకోలేదని అనడం లేదు కదా. దాచుకున్నావనే నేను చెబుతున్నాను. అయితే నా డబ్బులు నాకివ్వండి గ్రద్దరాజా. అమ్మాయి పెళ్లి చేయాలి. డబ్బులు చాలా అవసరమున్నాయి. చూడు సుమంగళి, అదే డబ్బులను నేను కట్నంగా అనుకొని నా దగ్గర పెట్టుకుంటాను. నువ్వు చేయాల్సిన పని ఏంటంటే మీనాతో మాట్లాడి మాకు పెళ్లి చేయాలి. ఆ తరువాత మా పిల్లలకు జోలపాటలు పాడాలి. మన్నించు గ్రద్దరాజా, నేను నా మీనా కూతుర్ని మీలాంటి ముసలి గ్రద్దకిచ్చి పెళ్లి చేయలేను. రాజకుమారుడు లాంటి వ్యక్తితో పెళ్లి చేస్తానని చెబుతూ వచ్చిన నేను ఇప్పుడు మిమ్మల్ని చూపించి ఈ ముసలివాడే నీ తోడు నీడా అని చెప్పలేను. ఆ మాట వినగానే ముసలి గ్రద్దకు ఎక్కడ లేని కోపం వస్తుంది. కాని నిగ్రహించుకొని ఇలా అంటుంది. అయితే నువ్వెవరో నాకు తెలీదు. నీ డబ్బుల విషయం మొత్తానికే తెలీదు. నీకు నాకు ఎలాంటి సంబంధం లేదు. నా గూటి నుంచి వెళ్ళిపో, పో. ఆ మాట సుమంగళి చిలుక బతిమాలింపుగా,
ఇప్పుడు మీరు డబ్బులు ఇవ్వకుంటే నేను నా కూతురు అన్యాయమైపోతాం గ్రద్దరాజా. కావాలంటే నీ కాళ్ళు మొక్కుతాను. నేను దాచుకున్న డబ్బుల్ని తిరిగి ఇవ్వండి. నేను ఫైనల్‌గా చెబుతున్నాను విను సుమంగళి చిలుక. మీనా చిలుకతో నాకు పెళ్లి చేస్తానంటేనే నీ డబ్బులు నా దగ్గర ఉన్నట్టు. అవి కూడా నీ చేతికి రావు. కట్నం కింద నా దగ్గరే ఉంటాయి. ఇక పెళ్లి లేదని, ఎప్పటికీ అలాగే కుదరదని అనుకుంటే నన్ను విసిగించకుండా నువ్వు వచ్చిన దారిలోనే వెళ్ళిపోవచ్చు. అది మన ఇద్దరికీ మంచిది. సుమంగళి చిలక ఏం మాట్లాడకుండా మౌనంగా ఏడుస్తూ ఎటూ తేల్చుకోలేకపోతుంది. కాసేపటికి తేరుకొని ఇలా అంటుంది. అయ్యా గ్రద్దరాజా, ఒకసారి నేను అమ్మాయితో మాట్లాడి చూస్తాను. ఆ తరువాత మళ్ళీ కలుస్తాను. తప్పకుండా సుమంగళి చిలుక. కలిసి ఉండేవాళ్ళం కదా! తన అభిప్రాయం కూడా కనుక్కో. మళ్ళీ రేపు వచ్చి శుభవార్త చెప్పు. వెళ్ళిప్పుడు. ఆ మాట విని సుమంగళి చిలుక ముసలి గ్రద్ద గూడు నుంచి ఆకాశంలోకి ఎగిరి ముందుకు వెళ్తూ ఇలా ఆలోచన చేయడం మొదలుపెడుతుంది. ఒక గ్రద్దరాజా దగ్గర దాచిపెట్టుకున్న డబ్బులివ్వకుంటేనేమి? నా స్నేహితురాళ్ళు కాకమ్మ, పిచుకమ్మ, నాగమ్మ వీళ్ళున్నారు కదా! డబ్బులు సహాయం చేయమని అడుగుతాను. ముగ్గురు మూడింతలు కలిసి ఇచ్చినా కూతురు పెళ్లి జరిగిపోతుంది. నేను ఎప్పట్లాగే కట్టెలమ్ముతూ ఒకరి తర్వాత ఒకరి డబ్బుల్ని ఇచ్చుకుంటూ వాళ్ళ సహాయాన్ని, స్నేహాన్ని కాపాడుకుంటాను. అనుకుంటూ ముసలి పిచుక దగ్గరికి వస్తుంది. ఆ తరువాత ఏం జరుగుతుందనేది పేదింటి చిలుక పెళ్లి రెండో భాగంలో తెలుసుకుందాం. ఒక అడవి ప్రాంతంలో మినీ అనే ఒక పావురం ఒక చెట్టు పైన కూడు ఏర్పాటు చేసుకుని నివసిస్తుంది. ఆ మినీ పావురం అక్కడున్న అందరి పక్షులతోనూ కలిసిమెలిసి ఉండేది. అలాగే ఆ పక్షులు కూడా మినీ పావురాన్ని గౌరవించేవాళ్ళు. కాకపోతే ఆ మినీ పావురానికి ఒక తమ్ముడు ఉండేటోడు. వాడు ఎప్పుడు మినీ పావురాన్ని బాగా హింసిస్తూ ఉండేవాడు. ఒకరోజు మినీ పావురం తన గూటిలో పడుకుంటూ ఉండగా అప్పుడు తన తమ్ముడు అంటే పిన్ని కొడుకైన టోనీ అక్కడికి వస్తాడు. ఇలా అంటాడు, ఏ మినీ, ఏం చేస్తున్నావు నువ్వు? త్వరగా ఇక్కడి నుండి బయటికెళ్ళు. ఇగో విను, నోరు మూసుకుని మర్యాదగా నాకు డబ్బు లేవు. నాకు అసలే చాలా పనులున్నాయి. అట్లాగా? నువ్వే నన్ను ఎదురిస్తున్నావు కదా? సరే, ఇప్పుడేం చేస్తానో చూడు నిన్ను. అప్పుడు ఆ తోని పావురం ఒక కర్రతో మినీ పావురాన్ని బాగా గట్టిగా కొట్టి అలాగే అక్కడి నుండి వెళ్తూ వెళ్తూ తన యొక్క గూటిని నాశనం చేసి ఎగురుకుంటూ వెళ్తుంది. ఇట్లా అంటూ ఆ మినీ పావురం బాగా ఏడుస్తూ ఉండగా అటువైపు వెళ్తున్న టోనీ ఆమెను చూసి బాగా నవ్వుతూ వెళ్తాడు. అయ్యో భగవంతుడా, నేను అసలు వీడికి ఎలాంటి అన్యాయమూ చేయలేదు, కానీ ఎప్పుడు వీడు నన్ను హింసిస్తూనే ఉన్నాడే. ఎలాగో తిరిగి కష్టపడి మళ్ళీ ఆ మినీ పావురం ఇంకొక గూటిని ఏర్పాటు చేస్తుండగా ఇది చూసిన టోనీ ఇలా అంటాడు, అట్లాగా ఇంకో గూటిని నువ్వు ఏర్పాటు చేస్తున్నావా? అయితే దీన్ని కూడా నేను వదిలిపెట్టను. ఎలాగో కష్టపడి తిరిగి మళ్ళీ మినీ పావురం ఇంకో గూటిని ఏర్పాటు చేస్తే మళ్ళీ ఆ టోనీ అక్కడికి ఎగురుకుంటూ వచ్చి ఆ గూటిని నాశనం చేసి వెళ్తాడు. అయ్యో భగవంతుడా, ఎట్లాగో కష్టపడి ఇంకో గూటిని ఏర్పాటు చేశాను, కాకపోతే మళ్ళీ తిరిగి వచ్చి దాన్ని కూడా నాశనం చేశాడు. ఇప్పుడు ఏం చేయను? ఇలా ఏడుస్తున్న మినీ ఎట్లాగో గుండె ధైర్యం తెచ్చుకుని మళ్ళీ ఇంకొక గూటిని ఏర్పాటు చేస్తానికి సిద్ధమవుతుంది. అలా తయారు చేస్తూ ఉండగా ఆ గూటి తయారవక ముందలే ఆ టోనీ వచ్చి మళ్ళీ దాన్ని నాశనం చేసి వెళ్తాడు. అయ్యో భగవంతుడా, ఇంకో గూటిని ఎలా ఏర్పాటు చేసుకోను నేను? ప్రతిసారి ఇలాగే వచ్చి నాశనం చేసి వెళ్తున్నాడు వాడు. అయితే మినీ పావురం చాలా దుఃఖంతో అక్కడ ఉంటుంది. ఇది చూసిన టోనీ పావురం చాలా సంతోషంతో అక్కడ నుండి వెళ్తుండగా అటువైపు పింటూ మైనా వస్తాడు. అయ్యయ్యో, అసలు ఏమైంది మినీ? ఎందుకు ఏడుస్తున్నావు నువ్వు? ఏమైంది చెప్పు. వెంటనే ఆ మినీ పావురం తన తమ్ముడు టోనీ పావురం గురించి పింటూ మైనా దగ్గర చెప్తుంది. అలాగే తన తమ్ముడు ఆ గూటిని విరక్కొట్టిన విషయాన్ని ఏడుస్తూ చెబుతుంది. అయ్యో, ఇది చాలా తప్పు, చాలా చెడ్డ పని మీ తమ్ముడు చేసింది. అవును, నా తమ్ముడు చాలా చెడ్డవాడు. నేను ఎన్నిసార్లు కష్టపడి గూటిని కడుతున్నానో అన్నిసార్లు నాశనం చేస్తున్నాడు వచ్చి దాన్ని.
అయ్యో అట్లాగా, అయితే సరే, నా దగ్గర ఒక ఉపాయం ఉంది. కట్టెలతో ఒక దృఢమైన ఇల్లుని కట్టుకో. అతను ఎన్నిసార్లు విరక్కొట్టాలని చూసినా అది దృఢంగా ఉంటుంది. అరే భలే పింటూ, నువ్వు నాకు మంచి ఆలోచన ఇచ్చావు. దాని ప్రకారమే నేను చేస్తాను. అయితే వెంటనే ఆ మినీ పావురం కట్టెలతో ఒక దృఢమైన ఇల్లుని కడుతుంది. అలాంటి ఇల్లు ఆ చుట్టుపక్కల ఎవ్వరి పక్షుల దగ్గర లేవు. అన్ని పక్షులు ఆ ఇంటిని చూస్తానికి అక్కడికి వస్తాయి. అయ్యో, ఆ మినీ చాలా దృఢమైన ఇల్లునే కట్టిందే. ఇప్పుడు నేను ఆ ఇంటిని ఎలా విరక్కొట్టేది అసలా? అప్పుడు ఆ టోనీ ఆ రాత్రి ఒక కర్రతో ఆ దృఢమైన ఇంటిని విరక్కొడటానికి చూస్తాడు. కాకపోతే అది కట్టెలతో కట్టిన ఇల్లు చాలా దృఢంగా ఉంది, ఏమీ అవ్వదు. ఏదో ఒకటి నేను చేయాల్సిందే ఈ ఇంటిని. అప్పుడు వెంటనే ఆ టోనీ ఆ అడవికే పక్షులన్నిటికీ రాజైన ఆ గెద్ద దగ్గరికి వెళ్లి ఇలా అంటుంది. ఇదిగో గెద్దన్నయ్య, నీకు ఈ విషయం తెలుసా? ఆ మినీ పావురం అందరి పక్షులతో కలిసి నీ పేరుని నాశనం చేయాలని చూస్తుంది. ఏం మాట్లాడుతున్నావు నువ్వు? నేను మినీకి ఎలాంటి అన్యాయమూ చేయలేదు. మరి మినీ నా మీద ఎందుకు అలా అపండాలు మోపుతుంది? ఏమో మరి, నాకు తెలిసి ఆ మినీ కావాలనే చేస్తుంది మీ పేరుని నాశనం చేయాలని. నాకెందుకో మీరు ఆ మినీని ఈ అడవి నుండి పంపిస్తమే మంచిదనిపిస్తుంది. ఆ విషయం పైన మీరు కొంచెం ఆలోచించండి. నువ్వు చెప్పేది చాలా కరెక్టు. వెంటనే ఆ మినీని ఇక్కడికి పిలిపిస్తాను. అలాగే ఈ అడవి నుండి బయటికి పంపిస్తాను. అయితే ఆ మినీ పావురం ఎగురుకుంటూ ఆ గెద్ద దగ్గరికి వెళ్తుంది. ఆ గెద్ద పక్కనే టోనీ పావురం నవ్వుతూ నుంచుంటూ ఉంటాడు. ఏమైంది గెద్దన్నయ్య? ఎందుకు నన్ను పిలిపించావు? అయితే నువ్వు అందరి పక్షులతో కలిసి నా యొక్క పేరుని నాశనం చేయాలని చూస్తున్నావంట కదా, అందుకే నిన్ను ఈ అడవి నుండి బయటికి పంపించేస్తున్నాను. అయ్యో గెద్దన్నయ్య, ఈ విషయాలన్నీ ఎవరు చెప్పారు అసలు మీకు? ఇవన్నీ అబద్ధాలన్నయ్య. నాకు తెలిసినంత వరకు ఈ టోనీ నా మీద కోపంతో మీ పైన చాడీలు చెప్పి నన్ను అవమానిస్తానికి చూస్తున్నాడు. ఈ టోనీకి నాకు అస్సలు పడదు. ఈ టోనీ ఎప్పుడు చూసినా నా ఇంటిని ఇరక్కొడుతూ ఉండేవాడు. అయితే ఆ టోనీకి ఎదురు చెప్పగా నేను కట్టెలతో చాలా దృఢమైన ఇల్లు కట్టాను. దాని కోపంతో చెప్పాడు. కట్టెలతో ఇల్లా? అదెట్లా సాధ్యమవుతుంది? మీరు నాతో రండన్నయ్య, మీకు నేను చూపిస్తాను. వెంటనే మినీ గెద్దని తనతో పాటు తీసుకెళ్లి తన కొత్త ఇంటిని, అంటే ఆ కట్టెలతో కట్టిన ఇంటిని చూపిస్తుంది. గెద్ద ఆ ఇంటిని చూసి చాలా సంతోషంతో మినీతో ఇలా అంటుంది. బలా మినీ బలా, నీ ఇల్లు చాలా అద్భుతంగా ఉంది. కాకపోతే నాకు కూడా ఇలాంటి ఇల్లుని ఒకటి తయారు చేసి ఇవ్వా? తప్పకుండా. ఇదిగో టోనీ, ఇవాల్టి నుండి నువ్వు మినీని హింసించకూడదు. ఒకవేళ హింసించావంటే ఈ అడవి నుండి నిన్ను బయటికి గెంటేస్తాను. తల దించుకుని టోనీ అక్కడి నుండి ఎగురుకుంటూ వెళ్ళిపోతాడు. అయితే మినీ పావురం ఆ కొత్త ఇంట్లో ఆ అడవిలో చాలా సంతోషంగా నివసిస్తూ ఉంటుంది. దయలేని గెద్ద. అడవిలో ఒక క్రూరమైన గ్రద్దుండేది. ఆ గ్రద్ద అడవిలో ఉన్న అన్ని పక్షి పిల్లలను దారుణంగా హత్య చేసి మరీ తినేది. అయితే ఆ గ్రద్ద దాటికి ఆ అడవిలో ఉన్న అన్ని పక్షి తల్లులు తమ పిల్లల్ని చాలా జాగ్రత్తగా కాపాడుకుంటూ వస్తున్నాయి. కాకపోతే ఈ మధ్య కాలంలో ఆ గ్రద్దకి ఎలాంటి పక్షి పిల్లల ఆహారం దొరకలేదు. చాలా బాగా ఆకలేస్తుంది. ఎలాంటి ఆహారమైనప్పుడు దొరికితే నా అదృష్టంతో నా కడుపు నిండిపోద్ది. ఇలా అనుకుంటూ ఆ గ్రద్ద గాలిలో ఎగురుకుంటూ వెళ్తుండగా ఆ గ్రద్ద యొక్క చూపు దారిలో ఒక చెట్టుపై ఉన్న గూటిలో ఉన్న పిచ్చుక పిల్ల మీద పడుతుంది. అరెరే, అక్కడ చూస్తుంటే ఏదో అందమైన పిచ్చుక పిల్లలా కనపడుతుంది. దగ్గరికెళ్ళి దాని యొక్క సంగతిని నేను చూస్తాను. అలా ఆ గ్రద్ద ఎగురుకుంటూ ఆ పిచ్చుక పిల్ల ఉన్న చెట్టుపై వాలుతుంది. ఆహా, ఎలాంటి చూపు నాది! ఎక్కడ ఆకాశంలో ఎగురుకుంటూ వెళ్తుంటే ఇలాంటి అందమైన పక్షి పిల్ల నా కంట పడింది. ఇక దాని సంగతి నేను చూసుకుంటా. అప్పుడు ఆ గ్రద్ద పక్షి పిల్లని ఎత్తుకుని గాలిలో ఎగురుకుంటూ తీసుకెళ్తూ ఉంటుంది. ఆ గ్రద్ద తీసుకెళ్లే సమయంలో ఆ పక్షి పిల్ల యొక్క తల్లి గూటిలో ఉండదు. ఆ తల్లి ఆహారం సేకరించడం కోసమని వెళ్తుంది. అలా తిరిగి వచ్చి గూటిలో చూస్తే పక్షి పిల్ల కనపడదు. వెతుకుతూ ఉంటూ ఇలా అంటుంది. అయ్యో, నా పక్షి పిల్ల, నా పక్షి పిల్ల కనబడటం లేదే. ఇప్పుడు ఎక్కడని వెతకాలి నేను? నా పక్షి పిల్ల ఎటు వెళ్ళిందో ఏంటో. అయ్యో భగవంతుడా, నువ్వేనయ్యా కాపాడాలి.
గౌరీ పిచ్చుక ఆ చెట్టుపై ఏడుస్తున్న సమయంలో అటు నుండి గాలిలో ఎగురుకుంటూ మీనననే కాకి గౌరీ దగ్గరకొచ్చి ఇలా అంటుంది. అమ్మా చెల్లమ్మ, నీ యొక్క పిచ్చుక పిల్లని ఆ క్రూరమైన గ్రద్ద తన చేతిలో తీసుకుని ఎగురుకుంటూ వెళ్తుండగా నేను చూశానమ్మా. ఏంటి, నిజంగానేనా నువ్వు చూసింది? అవునవును, నేను నా కల్లారా చూశానమ్మా. నువ్వు త్వరగా ఎగురుకుంటూ వెళ్ళి నీ పిల్లని రక్షించుకో ఆ దయలేని గ్రద్ద నుండి. వెంటనే ఆ గౌరీ పిచ్చుక తన పిల్లల్ని రక్షించుకోవడానికి అక్కడ నుండి ఎగురుకుంటూ వెళ్తుంటుంది. అలా వెళ్తున్న సమయంలో ఆ గ్రద్ద ఒక చెట్టు వెనకాల ఉండటం చూసి ఆ పిచ్చుక వెంటనే ఆ గ్రద్ద వద్దకు వెళ్తుంది. నువ్వెక్కడి నుంచి వచ్చావు ఎగురుకుంటూ? ఇక్కడ నుండి వెంటనే వెళ్ళిపో, లేకపోతే నిన్ను కూడా తినేస్తాను నేను. ఇట్లా ఆ పిచ్చుక మరియు గెద్ద మాట్లాడుతూ ఉండగా వెనకాల నుండి చిలుక ఎగురుకుంటూ వచ్చి ఆ గెద్ద దగ్గరున్న పిల్లని చేతిలో వెత్తుకుని ఎగురుకుంటూ వెళ్తుంది. అది నా ఆహారం, మర్యాదగా దాన్ని వదిలేయ్, నేను తినాలి, అర్థమైందా? అయినా ఆ చిలుక వెంటనే ఆ పిచ్చుక పిల్లని తీసుకుని వెళ్ళి చెట్టు పైన గూటిలో పెట్టి తిరిగి ఆ గౌరీ పిచ్చుకను కాపాడటానికి వెళ్తుంటుంది. ఇదే సమయంలో ఆ క్రూరమైన గ్రద్ద తన స్నేహితుణ్ణి పిలుచుకుని వస్తుంది. మిత్రమా, నువ్వు ఆ చిలుకని పట్టుకో, నేను ఈ పిచ్చుకని పట్టుకుంటాను. అయితే ఆ గ్రద్ద ఆ పిచ్చుకని పట్టుకుంటుంది. అలాగా ఆ గ్రద్ద యొక్క మిత్రుడు ఆ చిలుకని పట్టుకుని దారిలో ఎగురుకుంటూ వెళ్తుండగా ఆ గ్రద్ద ఆ పిచ్చుకను వదిలేస్తుంది ఒక నదిలో. అలాగే తన మిత్రుడు కూడా ఆ చిలుకని నదిలో వదిలేస్తారు. మీ ఇద్దరు కలిసి నాకే చుక్కలు చూపిస్తారా? ఇప్పుడు మీ ఇద్దరు కలిసి ఆ నదిలో మునగటానికి సిద్ధంగా ఉండండి. అలా అనేసి ఆ రెండు గెద్దలు అక్కడ నుండి ఎగురుకుంటూ వెళ్ళిపోతాయి. కాకపోతే పిచ్చుక మరియు చిలుక నదిలో మునిగిపోయే పరిస్థితిలో ఉంటారు. అలాంటప్పుడు గాలిలో ఎగురుకుంటూ వెళ్తున్న రాపండు తమ మిత్రుడిని చూసి వెంటనే నదిలో ఒక్కొక్కరిని తీసుకొచ్చి బయట పెట్టి వారి యొక్క ప్రాణాల్ని కాపాడుతుంది. మిత్రమా, నీకు చాలా కృతజ్ఞతలు, నీ వల్లే మేము కాపాడబడ్డాం. వారిద్దరూ తన మిత్రుడు రాబందుకి ధన్యవాదాలు చెప్పి అక్కడి నుండి ఎగురుకుంటూ వెళ్తారు. గౌరీ పిచ్చుక తన పిల్ల పిచ్చుక వద్దకు వచ్చి ఇలా అంటుంది. ఇలా కొన్ని రోజులు గడిచిపోతాయి. అయితే ఒకరోజు గౌరీ పిచ్చుక ఒక పిల్ల తనని ఇలా అడుగుద్ది. అమ్మా, ఆ గ్రద్ద చాలా అన్యాయమైందమ్మా. దయ లేకుండా అందరినీ హింసిస్తుంది. అలాంటి గ్రద్దకి ఏమీ జరగదా అమ్మా? ఆ గ్రద్ద ఎంత అన్యాయం చేస్తుందో చెయ్యి నువ్వు. కాకపోతే పైన భగవంతుడు ఖచ్చితంగా ఆ గ్రద్దకి శిక్ష విధిస్తాడు చూడు. అట్లా ఒకరోజు ఆ గ్రద్ద ఎవరో ఒక పక్షి పిల్లని ఆహారం కోసం తినటానికి ఎత్తుకుని గాల్లో ఎగురుకుంటూ వెళ్తుండగా అప్పుడు ఆ గ్రద్ద ఒక నదీ సమీపాన దగ్గర తన యొక్క రెక్కలు పనిచేయకపోవడంతో ఆ గ్రద్ద హఠాత్తుగా నీళ్ళల్లో కింద పడిపోతుంది. అదే సమయంలో ఆ పక్షి పిల్ల యొక్క తల్లి వెనకాల వచ్చి వెంటనే ఆ పక్షి పిల్లని కాపాడి అక్కడి నుండి వెళ్తున్న సమయంలో ఆ గ్రద్ద మునుగుతూ ఉంటుంది. ఇదిగో నన్ను కాపాడు, నేను నీళ్ళల్లో మునిగిపోయే పరిస్థితిలో ఉన్నాను, నన్ను కాపాడు, దయచేసి వెళ్ళిపోకు, నేను చనిపోయే పరిస్థితిలో ఉన్నాను, నన్ను కాపాడు, వెళ్ళిపోకు. అట్లా ఎంత గట్టిగా అరిచినా ఎవ్వరూ సహాయం చేయటానికి రాలేదు. కాకపోతే ఆ గద్ద అదే నదిలో మునిగిపోయి అక్కడే మరణించింది.